พิ่นมาเว้ากันให้ฟังเด้อ มันเป็นเรื่องตั้งแต่ฉันเป็นเด็กน้อยนั่นแหม ก็มีเอื้อยผู้หนึ่งเนาะ ลาวไปทำงานบาร์ ลาวก็ได้ผัวฝรั่งเฒ่า ฝรั่งเฒ่าก็มักลาวหลาย ก็จดทะเบียนกับลาว พาลาวไปอยู่ประเทศ เลี้ยงดีดี ฮักว่าแม่นนางฟ้า แต่ว่าลาวก็มีข้อเสียคือลาวเฒ่าหลายเนาะ ลาวก็เลยบ่เก่งเรื่อง บ่ค่อยถูกใจเรื่องบนเตียง เว้าง่ายๆ ลาวก็กินบ่แซ่บน่ะเนาะ ทีนี้ลาวก็เลยเก็บความอดทนเนาะ พอมาฮอดเมืองไทย ลาวก็ไปหาผู้บ่าว หาผู้บ่าว ไปหาเบิ่งผู้บ่าวอยู่พัทยา ไปนั่งกินแนวแซ่บๆ ก็ไปพ้อตุ๊กๆ เนาะ เพิ่นก็เมา ก็นั่งตุ๊กๆ เวลาไปบาร์แล้วก็กินเมาเนาะ ก็เอิ้นตุ๊กๆ ไปส่งโรงแรม ก็คุยกันถูกใจ ไปเที่ยวรับเที่ยวส่งหลายเทื่อ ก็เลยเอากันจ้อย เพิ่นก็ติดใจตั๊วทีนี้ โอ๊ย มันบ่คือฝรั่งเนาะ มันได้ตุ๊กๆ ไทย บ่คือผัวฝรั่ง ก็ติดใจ ก็เลยเปย์เด้ทีนี้ เปย์ พากิน พาเที่ยว ก็เลยฮักเขา ก็เลยบินกลับไปเมืองนอก ไปถิ่มกับผัวเฒ่า ถิ่มกับผัวฝรั่ง แล้วก็หอบเงินมา ได้เงิน 10 ล้านเด้ หย่ากัน 10 ล้าน แล้วมาหาตุ๊กๆ ผู้บ่าวตุ๊กๆ เพิ่นก็พากินพาเที่ยวแล้วทีนี้ 3-4 เดือนหมดไป 6-7 ล้าน ผู้บ่าวตุ๊กๆ เพิ่นก็พาไปบ้านนอก ไปบ้านนอกต่างจังหวัดเนาะ ไปพาจัดงานแต่งงาน บอกพี่น้องว่าเป็นเมีย บ้านก็เก่าๆ เพิ่นก็ โอ้ สร้างบ้านให้ผัวเถาะ ก็สร้างบ้านหลังใหญ่เด้ทีนี้ คนก็ โอ้ ไทบ้านก็ชื่นชมหลาย แม่ผัวก็ฮักเด้ทีนี้ ว่าลูกใภ้ข้อยรวยจั่งซั้นจั่งซี้ ใช้หนี้ให้พร้อมพู้นแหล้วทีนี้ เอาไปเอามาจั่งใดล่ะทีนี้ เพิ่นก็มามื้อหนึ่งแหละ ผัวตุ๊กๆ เพิ่นก็พฤติกรรมก็เปลี่ยนไป พี่น้องก็มาหุมกินทุกมื้อทุกมื้อ ทั้งกินเหล้ากินข้าว จักไผเป็นไผ มีแต่พี่ป้า มีน้า มี โอ้ พี่น้องจั่งแม่นหลาย ก็เซาขับตุ๊กๆ เด้ ว่าเมียรวยก็มาอยู่บ้านหุมกัน บ้านหลังใหญ่ๆ โอ้ย ค่าน้ำค่าไฟค่ากินค่าอยู่ก็แม่นผู้เดียว ก็ว่า โอ้ย เงินข้อยสิหมดตั๊วนี้ ก็หงแต่ตาสว่างคิดได้ ก็เลยเครียดกับผัวว่า เอ้า พี่น้องเจ้าคือมากินกับข้อยหลายแท้ เวียกบ่งานการบ่สร้าง ผัวตุ๊กๆ ว่า เอ้า ถ้าเจ้าบ่มักพี่น้องข้อย บ่มักแม่ข้อย เจ้าก็ไปอยู่หม่องอื่นติ เอ้า ไล่ลาวเด้ทีนี้ เอ้า บ้านก็บ้านสร้างให้ทีนี้ ลาวก็เลยไปแจ้งตำรวจ แจ้งตำรวจ ตำรวจก็มีเรื่องมีราวกันแล้ว จั่งมาฮู้ว่า ผัวไทยนี่ที่ขับตุ๊กๆ มีลูกมีเมียอยู่แล้ว ลูกตั้งสามคน เมียก็อยู่ในนั้น ลูกก็ว่าหลาน จะแม่นหุมคักแล้วนั่นล่ะ ก็เว้าให้ฟังนั่นล่ะ มันเป็นเวรกรรม เฮาไปหลอกไผกลับคืนมา เขาก็มาหลอกเฮา มันเป็นกงกรรมกงเกวียนตั๊ว อย่าไปติดในเพศรส อย่าไปติดในความอยาก อย่าไปติดในกิเลส ถ้าแม่นเจ้าบุญวาสนาเจ้าดี เจ้าอยู่กับผัวฝรั่งดูแลเจ้าบ่แม่นนางฟ้าน่ะ อยู่เมืองนอกน่ะ ดูแลเพิ่นเอา เจ้าหาบ่ได้ดอก ถูกรางวัลที่หนึ่งเจ้าก็หาบ่ได้ ผู้สิมาฮักเจ้า เอาเจ้าไปเลี้ยงดู เจ้าบ่ได้เรียนสูง เจ้าบ่ได้ทำงาน เจ้ามีแต่นาท่งน้อยติดโตไป สิ่งเดียวที่เจ้าสิเฮ็ดกับผัวเจ้าได้ก็คือความดี จำไว้เด้อพี่น้อง เจ้าอย่าไปหานอกใจ อย่าไปหาผิดศีล กรรมเวรนี่มันบ่ต้องรอชาติหน้าดอก มันรอชาตินี้ นี่ล่ะก็เว้าให้ฟัง คนนั่นน่ะ มันบ่หาแต่ไปอยู่เมืองนอกดอก ถ้าแม่นเจ้าเป็นคนดีนั่น อยู่ไสนั่นก็คือเมล็ดพันธุ์แหละ ถ้ามันเหี่ยไสมันก็ เมล็ดพันธุ์มันก็งอกงาม ก็คือเฮานี่ล่ะ ไปอยู่ไสถ้าคนมันดีเนี่ย หม่องที่เฮาไปอยู่มันก็ดี มันก็ซุ่มก็เย็น อย่าไปดิ้นรนขวนขวาย ถ้าแม่นเจ้ามีวาสนา เจ้าโชคชะตาเจ้าดี ชีวิตเจ้าดี เจ้าเฮ็ดแต่ความดี เจ้าสิเอาผัวไทย ผัวฝรั่ง ผัวแขก ผัวซาอุ เจ้าก็ได้ เจ้าซี้นิ้วเอาโลด ถ้าเจ้าเป็นคนดี มันสิมาเอง ถ้าเจ้าเป็นคนดี อันที่เฮาเห็นนั่น ถ้าเขาเฮ็ดบ่ดี เอ้า คือได้ผัวดี เอา นั่นเป็นวาสนาเขา เป็นบุญเก่าเขา มันเป็นยามของเขา มันทันได้ฮอดยามของเฮา แต่ถ้าบุญเก่าเขาหมด วาสนาเขาหมด มันก็สิคือนางฟ้าตกสวรรค์นั่นแหม นั่นล่ะ เฮ็ดเอาโลดบุญน่ะ เจ้าบ่ได้ก็อย่าไปเสียใจ โชควาสนาคนเฮาบ่แม่นการมีผัวอย่างเดียว บางเทื่อก็มาในรูปของสิ่งดีๆ มงคลชีวิตที่เข้ามาในชีวิตเฮา มันบ่แม่นว่าเฮาสิไปคิดว่าการใช้ชีวิตหรือเกิดมานี่ได้ผัวฝรั่งสิโชคดีทุกคน มันบ่แม่นจั่งซั้น พิจารณาดีๆ ความโชคดีของเฮาก็คือการได้เกิดเป็นมนุษย์ เจ้ามีสมองดี เจ้าบ่ได้เกิดมาปัญญาอ่อน เจ้าบ่ได้เกิดมาพิกลพิการนี่ คือเจ้าโชคดีแล้วนั่นล่ะ คือรางวัลที่หนึ่งของเจ้า เงินทองน่ะมันสิมาหาเฮาเอง ถ้าเฮาเป็นคนขยัน ก็ฝากให้เป็นข้อคิดเด้อพ่อแม่พี่น้อง นี่ล่ะจ้ะ